นี่ก็คือกกไม้ กกไม้ กกก้านเหลืองแน่นี่ เขาว่ากกก้านเหลืองล่ะนี่ อยู่บ้านโคกสาด ตำบลนาตาลได้นี่ อยู่ในฝั่งห้วย คือตะมงห้วยแม่นา ท่านผู้ใหญ่ซื่น มงคลล่ะนี่ พระเจ้าแม่โคก้นแล้วก็ซุกมานี่ได้ มาไว้ในหม่องใกล้ๆ สะพานวังสังแก้ว บ้านโคกสาด ตำบลนาตาลนี่ บริเวณนี้ก็เป็นนาท่านผู้ใหญ่ซื่นเด้ ห้วยก็ห้วยบ้านโคกสาดล่ะนี่ เพราะว่าปีนี้เขาเจ้าลอกห้วยเก่าให้เป็นห้วยใหม่ แล้วก็ได้ทางคัก ว่าง่าย เมื่อกี้นี่ท่าน อบต. เทพธรรมมาตรวจงานได้ เพิ่นมาตรวจงานแล้วก็เพิ่นก็เมือสละเมือแล้ว ว่าง่าย เพิ่นเมือแล้ว แต่ว่าสิไปตรวจทางเทิง ว่าทางเทิงพุ้นละ เพิ่นว่าสิไปตรวจงานทางเทิงได้ บาดทางเทิงเขาเจ้ายังปรับไปสั่งอยู่ทางเทิงพุ้นได้ รถเขาเจ้าปรับอยู่ แต่ว่าแม่ครูนี่เพิ่นแล้ว แล้วเพิ่นแล้วยังเซยเตยเวยอยู่ เพิ่นก็สิเมือ แต่เบิ่งท่ารถมาเก้มือ แล้วได้มื้อนี้ทางกัน ทางไหลซ้ายขวา หรือว่าห้วยฮูอันนี้ ห้วยฮูอัน ห้วยนาตาล จะอยู่บ้านคำข่า โคกสาด ห้วย มันเป็นบล็อกอันนี้ได้ เป็นท่ออันนี้ได้ เนี่ยเส้นทางอัน เฮ้ย อันเต่างอย เต่างอยผาเด่น เป็นเส้นทางสายนี้ เต่างอยสับผาเด่นนะ บ้านโคกสาดนั่นนี่ แม่ครูเพิ่นนี่เลี้ยวแล้ว เลี้ยวเมื่อกี้นี่นะ แม่ครูเขาเจ้าเลี้ยวเมื่อกี้นี่ คาดว่าสิเอาแม่ครูเมือมื้อนี้ เบิ่งแล้วนี่ อันนี้ก็ไฮ่นาของไทคำข่า นาไฮ่นี่เกือบเบิดไฮ่หนึ่ง ว่าง่าย หม่องนี้ แม่ครู อันเขาเจ้าเฮ็ดทางเนาะ เจ้าของนาเพิ่นอนุมัติให้เฮ็ดห้วย ตกฮูเลิกกว่าเก่า แล้วก็กว้างกว่าเก่าพร้อม และกว้างคือว่า 3 เมตร 3 เมตรบ่กว้าง หน้าปากห้วย 3 เมตร แล้วก็ทางก็กว้างก็ 3 เมตร แต่ละข้าง รวมแล้วก็เป็น 9 เมตรพุ้นแล้ว ตอนเช้ามื้อนี้ผู้ข้าบ่าวคำเลยเอามาให้เบิ่ง ห้วยนาตาล บ้านโคกสาด บ้านคำข่า เฮ็ดแต่เจ้าว่าห้วยนาตาล โอ้ย ห้วยนี่ผู้ใดไปฮอดปู่ตาบ้านนาตาล บ่ได้ห้วยนี่ บ่ได้สั้นปานใด ได้ยาวเติบ ว่าง่าย วันนี้ผู้ข้าบ่าวคำก็เลยเอามาให้เบิ่ง ห้วยนาตาล บ้านโคกสาด ตำบลนาตาล อำเภอเต่างอย โครงการขอมาโดยนายกบง วงศ์อยู่ ได้เงินเพิ่น ได้เพิ่นขอโครงการมา ว่าง่าย ห้วยฮูอันนี้ จะได้มีรถอันไถสักแมคโครมาอันนี้เนาะ อันนี้ ผู้ข้าบ่าวคำก็เลยมาถ่ายทำเรื่องห้วยนาตาลอันนี้ ห้วยนาตาล บ้านคำข่า โคกสาดอันนี้ แมคโครมันก็ท่าจะสิเมือ แต่เบิ่งท่ารถมาเอา แต่เบิ่งมาเลี้ยวแล้วนะ คักแล้ว บาดนี้แต่บ้านคำข่า โคกสาด ได้ทางไปไฮ่ไปนาคักแล้ว บาดนี้จะปลูกเฮือนปลูกซานใส่ก็ได้ ว่าง่าย มีทางแล้ว เขาว่า เว้าภาษาบ้านเฮาก็ว่า ส่ำดินตาบอด เขาบ่มีทางเข้า บาดนี้มีทางเข้าแล้ว โอ้ย นะ ดินตาดี เขาเว้า มีทางเข้าเด้ ใครจะไปปลูกเฮือนปลูกซานก็ได้ บาดนี้ มันมีทางล่ะ มีทางเข้าทางออก ว่าง่าย แต่ก่อนยังเว้าบ่มีทางเข้าได้ เป็นห้องน้อยๆ ย่างเข้าไปเนาะ บ่มีทางแบบนี้ บาดนี้มีทางแบบนี้แล้ว ท่านนายกบงเฮ็ดมาให้แบบนี้แล้ว ขอโครงการมาใส่แบบนี้แล้วนี่ มีทั้งทาง มีทั้งห้วย ห้วยก็ลึก โอ้ย คักบาดนี้ เพิ่มที่ตึกปลาบ้านโคกสาด คัก หม่องตึกปลา ตึกเหแซ่มง คักใจหมู่ข้าแล้วที่มาตึกเหหม่องนี้